ఆయుర్వేదం ప్రకారం మనం ఎప్పుడూ ఆపకూడని 4వది బర్పింగ్ లేదా త్రేనుపు. కొంతమంది బర్పింగ్ అంత మంచిది కాదని భావిస్తారు, కానీ ఇది మీ ఆరోగ్యానికి చాలా మంచిది. ఎందుకంటే ఇది మన శరీరం పీల్చుకున్న అదనపు గ్యాస్ని తొలగించడానికి అత్యంత శక్తివంతమైన ప్రక్రియ. మనం ఆహారం తీసుకున్నప్పుడు లేదా తిన్న తర్వాత జీర్ణక్రియ వల్ల కలిగే బ్యాక్టీరియా స్టిమ్యులేషన్ కారణంగా ఈ గ్యాస్ మనలో కలిసిపోతుంది. ఇది బయటకు రావడం చాలా మంచిది. నిజానికి తిన్న తర్వాత బర్ప్ రావడం అనేది ఆరోగ్యంగా ఉన్నామని సంకేతంగా పరిగణించబడుతుంది. ఒకవేళ తిన్న తర్వాత బర్ప్ రాకపోతే సోంపు గింజలను నవలడం మంచిది. ఇలా నవలడం వల్ల జీర్ణక్రియ సక్రమంగా జరుగుతుంది. అలాగే శరీరంలో పేరుకుపోయిన అదనపు గ్యాస్ బయటకు వచ్చేస్తుంది. సిగ్గుపడి ఎక్కడైనా బర్ప్ సప్రెస్ చేస్తే అది దగ్గు, ఎక్కిళ్ళు, గుండె దడ, ఆకలి లేకపోవడం, దీర్ఘకాలంలో ఇది ఊపిరితిత్తులు మరియు గుండెకు సంబంధించిన వ్యాధులకు కారణమవుతుంది. తిన్న తర్వాత బర్పింగ్ రావడం అనేది సాధారణమే, కానీ తినకుండా బర్పింగ్ రావడం అనేది సాధారణం కాదు. ఏమీ తినకుండా అసహజమైన రీతిలో బర్పింగ్ వస్తుంటే లివర్ మరియు గాల్ బ్లాడర్కి సంబంధించిన సమస్య ఉందని అర్థం. దీన్ని వీలైనంత త్వరగా పరిష్కరించడం చాలా అవసరం. దానిని పరిష్కరించడానికి ఉత్తమ మార్గం ఏమిటంటే మనం ఆహారాన్ని 32 సార్లు నవలాలి మరియు తిన్న తర్వాత మనం సోంపు గింజలు నవలాలి. అలాగే తిన్న తర్వాత వజ్రాసనంలో కూర్చోవాలి. ఎందుకంటే వజ్రాసనం చేయడం అనేది కిలోమీటర్ల వాకింగ్కి సమానం.